파묘다. 오, 진짜. 아, 이거 좋다. 이거 그 좋았어, 모래 느낌 좀 추가할까요? 네. 이걸 다 디테일하게 녹음을 하시는구나. 이것도 시간 진짜 꽤 걸리시겠네. 두 분이 이렇게 또 직접 여기서 이나 씨가 이걸 체크하고 오디오로. 그니까요. 그죠? 구두를 신으시네. 아, 맞는 사이즈가 있네. 어머, 직접 구두를 신으셨어요? 네. 아이를? 가볼까요? 가볼까요? 네. 가겠습니다. 네, 좋아요. 야, 싱크로율 딱 맞네. 오, 총 쏘는 거. 아, 서울 해본? 네, 서울 해본. 아, 실제 총으로 하시는 게 아니네요. 네, 맞습니다. 아, 그러네. 오, 진짜. 그 장전하는 소리가 이렇게 나는 거구나. 총으로 하는 게 아니야. 아니네. 저 뭐야? 저 타카 아니에요? 타카? 저 타카. 아, 네, 맞습니다. 탁한데. 에어타카인데? 아, 장전 소리. 네, 그 탄창. 탄창. 아, 저 넣는 소리. 할게요. 네. 여기에 그 플라스틱에 약간 턱커덩을 덮여야 돼. 이게 지금 듣기에도 그죠? 오. 약간 조금 좀 부족함이 있었어. 아, 딱 약간. 부족하대. 네. 추가해줘. 갈게. 할게요. 긴장했네. 네, 저 넣는 거. 하던 대로 해주십시오. 아, 디스 무지하게 하시네. 전체적으로 여기 갑은 네? 우리 이나 씨인데요. 저 유일한. 네, 갈게요. 늘 하던 대로. 갈게요. 오케이. 요거 자연스럽다. 네. 요거 자연스러워. 요거 아유, 고맙습니다. 예. Friday.